샤워기 헤드가 잦은 기침 가래의 원인인 폐 질환 발생할 수 있습니다. 이렇게 하면 해결됩니다. 평소에 가래가 많고 잦은 기침을 한다면 샤워기 헤드가 원인일 수 있습니다. 2025년 5월 16일 방영된 무엇이든 물어보세요 때문에 더 화제가 되고 있습니다. 샤워기 헤드 안쪽에는 결핵균, 비결핵성 항산균 같은 비항상성 세균과 물때가 가득한데요. 세균은 물때 속에 갇혀 있다가 물을 사용하면 조금씩 터지면서 샤워기 밖 물줄기를 따라서 빠져나옵니다. 기관지나 폐 쪽에 들어가서 기침이나 가래 같은 호흡기 증상을 유발할 수 있습니다. 샤워기 헤드는 6개월에 한 번쯤 교체해주면 안전한데요. 교체가 어렵다면 청소와 소독을 해야 합니다. 과탄산소다 반컵에 70도 뜨거운 물을 부어서 샤워기 헤드를 담가둡니다. 물때 제거되면서 세균도 같이 떨어져 깨끗해집니다. 샤워기 헤드가 깨끗하지 않은 상태에서 입안을 헹구는 건 조심하셔야 합니다. 오래된 것은 도금 벗겨질 수 있으니 짧은 시간에 끝내세요.